같은 브랜드에서 나온 가정용 양압기와 휴대용 양압기를 비교해 드리려고 합니다. 외관적으로만 봐도 크기 차이가 2배 정도는 나서 간편하도록 나온 양압기고요. 얘는 가지고 다닐 수는 있지만 휴대용 양압기에 비해서는 무게가 있고 부피가 있기 때문에 이제 해외 출장이 잦거나 여행을 다니시는 분들은 이 양압기보다는 휴대용 양압기를 부가적으로 구매를 해서 사용을 하십니다. 둘의 차이는 가습기가 있는지 없는지가 또 차이가 있는데, 가정용 양압기는 가습기가 부착이 되어 있고 휴대용 양압기는 가습기 물통이 따로 있는 게 아니라 마스크에 연결되어 있는 가습 필터를 통해서 이제 가습 기능을 충족을 하게 됩니다. 그래서 조금 더 건조하지 않게 사용을 하실 수 있다는 점이 차이점이고, 안에 들어가는 모터의 크기도 다르기 때문에 기존의 양압기를 사용하시는 분들은 조금 소음이 크네 라고 생각을 하실 수 있습니다.